మీరు కనుక ఇటు సైడ్ వస్తాయి ఇక్కడ దొరికి కాజు చికెన్ పకోడీ అయితే అసలు మిస్ అవ్వకండి. అడ్రస్ ఎక్కడ చెప్తే వీడియోకి అయితే లైక్ చేసి ఛానల్కి అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. చించినాడు బ్రిడ్జి దగ్గర చించినాడు అనే గ్రామంలో ఉంటుందన్నమాట రాజుగారి చికెన్ పకోడీ అనేసి. వీళ్ళ దగ్గర వచ్చేసరికి అయితే చికెన్ పకోడీతోనే పాటు మెత్తల పకోడీ అన్నట్లనే కౌజుపెట్టి పకోడీ అయితే దొరుకుతుంది అనమాట. ప్రతి పీస్కి ఒక్కొక్క జీడిపప్పు అయితే తగులుతూ మనకైతే చాలా అంటే చాలా మంది అనమాట. టేస్ట్ వచ్చేసరికి అయితే నేను వచ్చేసరికి అయితే పావు కేజీ అయితే తీసుకున్నాను, 150 రూపీస్ అయితే ఛార్జ్ చేశారు. అండ్ టేస్ట్ అయితే అల్టిమేట్ ఉందన్నమాట. మీరు కనుక ఎప్పుడైనా అటు సైడ్ వెళ్తే మాత్రం పక్కా ట్రై చేయండి. మళ్ళీ నెక్స్ట్ వీడియోకి వెళ్తాం అంటే బాయ్.